자, 바로 이어서 4부로 넘어가 보시죠. 오늘의 요새 가시죠. 가시지, 예. 무엇을 소리 한번 도와드릴까요? 하고요. 이러면 한 30분이면 끝나지 않겠나 싶습니다. 여기는 뭐 물 만났죠. 거의 뭐, 예? 업으로 보조로 갖다 다 죽여버립니다. 할 게 없어요, 여기 맵은. 상승이라는 게 있는데 여기는 뭐 다 불이죠. 거의 뭐 보조에 다 죽었습니다. 집주 집주 보조가 이제 그 만화도 덜 드니까는. 뭐야 이거. MP 도 거의 안 들 겁니다. 포션도 거의 안 먹을 거예요 제가. 용병이 좀 아파하죠. 어쩔 수 없습니다. 화형 저항이 좀 딸립니다 용병이. 일부러 그렇게 세팅을 했어요. 안고 끊어 해골 꼭 넣어줍니다. 아뎀을 돌려야 되기 때문에. 자, 여기 계단을 찾았지만 벽타기를 해서 필드 몬스터를 다 잡아줍니다. 여긴 쉽죠. 그냥 맵도 뭐 슬렁슬렁하게 생겨가지고 놀기 좋습니다. 여기는 어떻게 보면 이 맵에 오기까지를 기다렸습니다. 제가 아주 물 만난 고기죠. 그래가지고 펄불 바로 확인해줍니다. 에테 아니면 버려주고요. 의미가 없죠. 벌써 다 돌아갑니다. 예. 라고 이제 경험치도 오르는 게 좀 보입니다. 아, 참, 그전에는, 야, 이게 말이 됩니까, 여러분? 그, 액트 1에서 지금, 뭐야. 잠깐만, 이거 끌고 가서 보자, 이거. 그럼, 액트 1에서 액트 3까지 다 미는 동안에 이거 오는 거, 이거. 시간은 못해도 좋기, 6시간은 걸린 것 같은. 아닌가? 어쨌든. 빠르죠? 빠르죠? 공을 까주고요. 파이어 에그 까주고요.
반사 데미지로 잡아주고. 아주 좋아요, 아주 좋아, 아주 좋아요. 아, 몬스터 많았어. 너무 좋아. 몬스터도 많고, 여기 뭐, 스킬을 스왑 안 해도 되죠. 거의 뭐, 어주로 다 잡습니다. 이거. 기둥. 정확하네요, 기둥. 기둥 맞죠? 기둥 까주고요. 번역 누가 있는지 몰라도 기가 막혔다. 기둥 확실하게 날려줍니다, 여러분. 죽을 일이 없죠. 와, 이거 불 나오는 거 노사한 거 보세요. 앞에 10%불 나오죠. 탄소 수치가 높다는 겁니다. 뱉어낼 때. 거듭 차야지. 어? 이 족쇄, 어이? 아래 족쇄를 담고 있네? 몰랐습니다. 처음 봤습니다. 제가 어쨌거나 저쨌거나 발차기로 구원해 준 거죠. 보자. 다 돌았죠. 정말 빠르죠. 뭐야 이거? 움직이는 것 같은데? 응? 움직이는 것 같은데 아니네? 그냥 빤나 보다. 자, 빠르게 다음 맵으로 넘어가줍니다. 응? 이상한데? 이상하네. 자, 비주알인가 미주알인가 잡아줍니다. 여기서는 또. 여기선 조금 더 꼰드랐겠네요. 입마가 있으면 꼰드랐습니다. 8.5미. 뚱. 여기서는 뭐 거의 뭐 죽을 일이 없어요. 자, 길 빨리 찾았죠. 빠르게 여기로 돌아줍니다. 주고요. 보스 좀 쳐주고요. 보스 좀 쳐주고요. 기둥. 기둥 잡아때려주고요. 이름 참 잘 지었어, 기둥. 자, 여기 찌짐이, 오브. 날려주고. 더미더미 해골더미. 스피노브. 아깝네. 좀 아까봐요. 내가 찾는 게 있는데 저건 아니에요.
씹주. 일단 겉에만 다 돌고 센터발이 금방 돌립니다. 이동 꺼져주고. 뭐야? 먹지 않겠습니다. 에그 폼까지 와가지고 이런 걸 먹어가면서까지는 생계를 유지하고 싶지 않습니다. 이렇게 하면 먹을 줄 알았어. 자, 잡아주고요. 자, 이제 끝에 다 돌았죠. 센터발이 이제 출격합니다. 또 많다. 무슨 일이고? 무슨 일이야? 뭐야, 전기치 지금 또 왜 이래 많아? 이민턴 모드인가? 오늘 방황했니? 친구 곁으로 보내줬고요. 이야. 좋았죠, 비주얼. 포즈를 바디샷. 뭐야 이거? 이야, 안 나오네. 죽는 건 세상에 제일 이쁘게 죽네. 응? 자, 여러분 다 밝혔죠? 금방 돈다 진짜. 맵이 이게 넓어 보여도 중간에 뻥 봐요. 이 뻥 뚫려가지고 큰 게 아니에요, 여러분. 맵이 큰 게 전혀 아니에요. 맵은 큰데 중간이 빠끔합니다. 빠끔해. 나쁘지 않아요. 초반용. 휴대피 10, 능률 53. 나쁘지 않아요. 겟. 아, 명중 더 붙어야 되는데. 너무 아쉽네. 일단 10. 나중에 바바리안 키울 거기 때문에 그때 저참을 챙기도록 하겠습니다. 레벨 제한도 낮아가 좋아요. 초반용입니다, 저거. 아, 금방 오죠. 자, 여기 벌써 웨이가 있습니다, 여기.
구발에 바로 있어요. 불 켜고요. 그래도 뭐 다 잡아줄 겁니다. 오. 짤 좋아요. 짤 좋아요. 뭔가 나올 것 같죠? 무서운데 이거든. 저주 걸렸을 때 얘도 무섭습니다. 조심하세요. 딴딱 빌려주고 도리뽕 3% 빈약하죠. 안 돼. 오딕도 플레이또 해보고 싶은데 버립니다 그냥. 기둥 쓰러뜨려 주고요. 더미 해골 더미 해골함. 누구야 불꽃슛. 해놓고 여러분 이 컨텐츠는 솔직히 제가 종집으로 못 찍을 것 같습니다. 무슨 말이냐, 오늘은 시간 관계상 액트 5까지 못 넘어갈 것 같아요. 너무 아깝습니다. 액트 1, 2, 3, 4까지 해서 별다른 득템이 없다면은 분명히 액트 5에서 좋은 아이템을 겟할 것 같은데 그걸 할 수 없다는 사실에 그 현실이 참 안타깝네요. 근데 어쩔 수 없어요. 오늘 제가 뭐 게임에 몰두를 못해가지고 컨텐츠 진행을 진도를 쭉쭉 뽑지를 못했어요. 다음에 한번 기회가 된다면 다시 한번 또 도전해보고 싶네요. 오늘 어쨌든 5부까지 못 갈 것 같습니다. 그래도 어쨌거나 저쨌거나 4부 마무리까지 잘 지어봐야겠죠. 조금 불안한 감이 있으니까 이거 써줍니다. 뻥. 둥. 여기도 꽤 넓네요. 여기를 이렇게 돌아본 적 없어요. 여기도 제가. 그러면 여기도 거의 뭐 올라오면 바로 저기에 맵이 있었거든요. 빗길에 가는. 바로 대장장이 잡았죠. 기둥 무너뜨리고. 디아블로의 기둥이라 부릅시다. 저걸 갖다 우리는. 여러분, 저걸 갖다 우리는 디아블로의 기둥이라고 불러봅시다. 야, 이거 맞네. 와, 이 맵이 진짜 넓은데? 이렇게 돌았다고? 돌았네, 진짜. 자, 이제 센터발이 뚫고 돌아봅시다. 그리고
불가능해. 강철리. 실시한 걸 다 먹어보네. 처음 봅니다. 기생 처음입니다. 솔직히 뭐 저런 건 주지도 않았었으니까. 아깝죠. 자, 돌아주고. 이것도 뭐 마찬가지네요. 공간이 조그매가지고 맵은 넓어 보인다고 생각할지언정 넓지 않습니다. 안에 뻑뻑해서 막 할 것 없이 다 돌고 들어가겠네요, 바로. 우선 1이고 간통 벨트 아마존 벨트 남았죠. 꼬리 하나 쭉쭉 파라마가 끼는 벨트입니다. 관통이 있어서 몬스터들 뚝배기로 간통하고 뒤에 몬스터까지 뭐 데미지를 줄 수 있기 때문에 파라마의 필수까지는 아니지만서도 선호하는 벨트입니다. 아마도. 이거 못 걸리는 거. 이렇게 돌았죠. 여기 가봅시다. 맵을 덜 밝혀. 뭐야? 뭐 쓸만한 것들이 뭐 지금은 의미 없지만서도 조금씩 나오긴 하네요. 뭐 짤데기 없는 거긴 한데 벌써 다 돌았나? 뭐야 이거? 다 돌았죠? 다 밝혔죠? 갑시다. 불강. 희생이라 그러죠. 대장장이 뚝까 패고 가봅시다. MP가 좀 많이 딸릴 것 같은 그런 맵이네요. 디아블로의 기둥을. 이거 뭐야, 또 숨겨진 보관함이야. 아까 지금 기둥이었는데. 왠지 여기다. 깊숙하게 들어가 봅시다. 네. 올라갑시다.
저는 아무도 없을 낀데. 그렇죠. 잡아주죠. 둘. 자, 슛. 띠롱. 약간 아쉽네요. 응? 연줄. 여러분, 제가 죽게 하는 게 급속도로 줄었죠. 미쳤습니다. 이번 컨텐츠 실패입니다. 가을까지 무리 됐어요. 아, 뭐야, 불강 일로 와버렸잖아. 저 밑에죠. 밑으로 가면 비행장이 있습니다. 번개. 자, 보호주로. 잠깐만요. 기괴한 설정미들 다 잡고, 보호주로 바디샷. 끝났다. 바디샷. 정확하게 들어갔죠. 뭐 없죠? 줄을 대충 그려놨네. 자, 경험을 신당 찾아봤죠. 빠르게 갑시다. 빠르게. 자, 이제 나왔죠. 헬로우. 자, 여기 초파리들 나오는데 항상 초파리들은 육구지 위에서 잡아주면 안됩니다. 아이템 떨어져서 녹아버려요. 터미네이터 넣는 거 보셨죠? 똑같습니다. T502 녹을 정도인데 일반 여기 나오는 아이템들은 그보다 약한 소재로 만들어진 아이템들이기 때문에 불강 위에 용광로에 떨어지면 다 녹아버립니다. 잠깐만, F8이들은 안 나올 수도 있겠다. 얘들이 나오니까는. 유기한 놈들 나와서 날파리들이 안 나올 수도 있겠어요, 여러분. 월스. 안 돼. 응? 잡아줬죠. 보디크롬 플레이토너. 보통 DR은 할 때 5분 걸립니다. 여기서부터 정확하게 5분이면 아니다. 벽구석 다 잡아야 되니까 뭐 6분이면 충분합니다. 지금으로부터 현 시간으로부터 6분. 깔끔한 6분 안에 클리어하겠습니다. 날파리 있죠.
여러분, 이 손에 이 파란색 불 나는 애들이 냉기 면역인 줄 알았는데 아니 얘는 빨간불인데 냉기 면역이 되네요. 그냥 마법 몬스터가 면역이 있나봐요. 초파리들 녹여주고요. 초파리들 살살 녹죠. 찌짐찌짐. 냉기 면역이죠. 얘들은 불면역. 아하. 자, 다 잡았죠. 항상 저는 왼쪽부터 옵니다. 뭐 어디 가노 저거? 저 어디 가노? 텔레포트로 땡겨왔죠. 도망간 놈. 대장을 죽여라. 여기 제 에어미세 모드 할 때 보여드렸죠. 곰팡이 쓰는 거. 안 그렇게 돼. 해도 후딱후딱 지나다니면 충분합니다. 말 한번 갔다 올게요. 부은 것 좀 비울게요. 이 액트 5까지 가면 다 채우긴 하겠다. 이런 게 나오죠. 이런 게 나오죠. 아이템이. 위험하죠. 여기 항상 위험했던 곳입니다. 항상 텔레포트로 슝슝슝 가다 꽁겨서 막 다이 그랬던 곳입니다. 배럴 건들레 구경 한번 합시다. 자, 투창 기술 이면 좋은데 씨 아깝네요. 버렸어. 음. 만화가 필요해. 찌릿찌릿찌릿찌릿. 아이씨, 보스를 죽여버렸네. 싫어. 볼 거 없죠? 뽑을까요? 바로 버리고. 찌진찌진. 바디샷. 바디샷. 뭐? 샤코. 여러분. 이렇게 되면은 애매해지는 거죠. 과연
내가 여기까지 밀면서 왔기 때문에 이렇게 샤코 나온 건지, 그냥 샤코 나올 팔자였는지. 그리고 일단 샤코 완전 개 핫발이죠. 141이 아마 으뜸일 겁니다. 100일이면 100일 나오기도 힘든 수치인데, 자 어쨌든 여러분 여기까지 이제 액트 1부터 액트 4까지 밀고 왔습니다. 밀고 왔고, 5부 진행이 가능할지 말지 모르겠지만 일단은 4부는 여기까지 하도록 하겠습니다. 시청해주셔서 감사하고요. 5부에서 뵙도록 하겠습니다. 일단 잠시만요. 자, 네, 좋네요. 자, 어쨌든 4부는 여기까지 하고요. 5부에서 뵙도록 하겠습니다.